嗨，有冇時間傾兩句呢？大家好，近日有一位對現代物理學有深遠影響嘅學者與世長辭，呢位傳奇人物就係楊振寧教授。佢唔單止係首位華人奪得諾貝爾物理學獎嘅偉大科學家，更係中美學術交流嘅橋梁，同時係推動中國科學發展嘅重要推手。我哋一齊傾下楊教授充滿驚喜同埋挑戰嘅人生，同佢嘅學術成就，睇佢點改寫咗近代物理學嘅格局。楊振寧於1922年10月1日出生喺中國安徽合肥，佢係家中長子，世名大靈子。佢嘅父親楊武之係一位數學家，取得芝加哥大學數學博士學位。返國後任教清華大學及西南聯合大學數學系主任。楊振寧細個時候，父親喺美國留學，母親羅曼華則堅強持家，獨力教佢每日識字，1年多時間完成3000字嘅啟蒙教育。楊振寧4歲已經識字3000幾個，5歲就能夠背誦龍文邊影。佢細個中意讀《三國演義》、《水滸傳》等古典小說，對《紅樓夢》則冇咩興趣。童年期間，楊振寧隨住父親工作地點多次轉學，先後喺廈門市演武小學、北京教會學校崇德中學同昆明一中讀書。12歲讀中學時睇到詹姆斯金斯寫嘅《神秘的宇宙》，對佢產生咗深遠影響，並且向父親表示我要爭取得諾貝爾獎。抗日戰爭爆發之後，楊振寧隨家人輾轉至昆明，入讀昆華中學，英語流利。1938年因為特殊學歷政策，16歲就以高2學歷考入西南聯合大學，最初報讀化學系，後轉到物理系，開始踏上卓越嘅科學研究之路。楊振寧嘅學術旅程喺西南聯合大學開始，喺抗戰艱難環境中，佢接受咗紮實嘅基礎物理教育，學習方法強調演繹法，即由最高嘅原則開始，逐步推演實驗結果，為佢日後嘅理論研究奠定堅實基礎。之後，楊振寧到美國芝加哥大學深造，喺度佢吸收咗另一種歸納法嘅教學理念，由具體現象出發，抽象成理論，與著名物理學家費米同泰勒等人共事，獲得唔少啟發。1956年，楊振寧同李政道合作，針對當時物理界公認嘅宇稱守恒理論提出質疑，並提出宇稱可能喺弱相互作用中唔守恒。宇稱守恒 （conservation of parity） 其實係物理學中講緊一種空間對稱性。簡單嚟講，就係話，如果我哋將空間坐標嘅位置完全鏡像反轉，物理過程嘅規律應該保持不變，照舊運作，冇任何區別。呢個空間反演嘅操作喺量子力學裏邊用嚟描述粒子波函數嘅性質，而宇稱就係波函數喺呢個空間反演下嘅特徵。佢一係會保持唔變偶宇稱，一係會變負號奇宇稱。就好似你喺鏡子前打乒乓球，如果宇稱守恒，球喺現實同喺鏡像中嘅運動應該完全一樣，你冇辦法分辨邊邊先係真嘅。但實驗同理論發現喺弱相互作用嘅粒子衰變中，情況唔係咁，即係鏡像嘅物理過程唔會同真實世界一致，物理規律唔對稱。呢個現象稱為宇稱不守恒 （non-observation of parity）。楊振寧同李政道先透過理論分析，指明現象係當時中子同其他基本粒子衰變方式嘅不同原因。當時佢哋建議做實驗測試，其中最著名嘅係飽和磁場下放射性鈷60核嘅 beta 衰變實驗，發現 beta 粒子喺某一方向放射強度比另一邊高，明確證明宇稱喺弱相互作用中被打破。呢個突破性嘅理論經吳健雄等實驗組證實，震撼物理界，改革咗基本粒子物理嘅認知。憑藉呢項重要發現，楊振寧同李政道於1957年獲得諾貝爾物理學獎，成為最早嘅華人諾貝爾獎得主之一。呢段學術起步同成就，不但奠定佢科研地位，更改寫咗物理學歷史。楊振寧喺統計力學、粒子物理學以及推動中國理論物理發展上都有重要貢獻。喺統計力學方面，楊振寧致力分析普遍嘅物理模型，並且嚴謹求解相變等問題。佢對二維埃星模型嘅研究尤其經典，成功計算出臨界指數，體現咗佢對問題本質更深嘅理解。1954年，佢同學生羅伯特·米爾斯共同提出楊米爾斯規範場論啦。呢理論推廣咗電磁作用背後嘅規範對稱性觀念，
成為粒子物理學標準模型嘅重要基石，揭示咗自然界基本相互作用嘅統一性。此外，楊振寧同羅德尼·巴克斯特創建嘅量子楊巴克斯特方程喺量子多體問題、統計物理同扭結理論等領域起到關鍵作用，促進咗量子群等新數學分支。楊振寧亦都致力推動中國理論物理，同時喺70年代以後多次訪問中國，協助建立清華大學高等研究中心，培養大量理論物理人才。楊振寧於1971年夏天首次訪問中國大陸，成為文革期間首位回國嘅美籍知名科學家。呢次訪問不但係佢回鄉探親，更係中美關係解凍嘅重要象徵。楊振寧親赴上海陪伴重病嘅父親，並且會晤中國多位重量級科學家，如鄧稼先，成功救助被文革迫害嘅科學人才，顯示佢對中國科學界嘅深厚情誼。訪問期間，佢同周恩來、毛澤東等多位領導人交流科學與哲學，對中美學術交流起到橋樑作用。80年代起，楊振寧積極推動中國物理學發展。1986年，促成南開大學陳省新數學研究所建立理論物理研究室，加強基礎科學研究。1997年，佢為清華大學籌建高等研究中心，吸引同支持優秀科研人才，邀請圖靈獎得主姚其智辭去普林斯頓終身教職，赴清華創設清華遙班，培養新一代計算機科學頂尖人才。楊振寧晚年返到清華大學，於1999年起擔任教授，親自教授普通物理課程，特別係大學1年級學生嘅入門課。呢啲課堂以深入淺出知識同活潑互動著稱。佢強調從根本理論出發，啟發學生嘅獨立思考，唔單止教物理知識，更注重培養學生嘅科學精神同解難能力。楊教授以80幾歲嘅高齡，仍然堅持親自授課，呢種教學熱誠令人敬佩。除教學之外，佢對青年科學家發展亦都非常關心，積極推動多項青年發明獎項，鼓勵年輕人投身科學研究，促進科學普及事業。楊振寧認為，科學唔應該只係學者嘅專利，而係社會大眾都應該有機會接觸同體驗。佢多次參與公眾講座同埋科普活動，努力讓更多人了解物理奧秘同科學嘅魅力。佢嘅教育理念同實踐，為中國高等教育，特別係理論物理教學樹立咗標杆。楊振寧長壽且教學活力十足，到咗80幾歲，仍然親自參上講台教普通物理。佢堅持動靜相宜嘅生活態度，每天適度運動同保持大腦活躍，經常閱讀同學習新知識，認為精神嘅活躍係長壽關鍵。佢強調相信科學，有病及時就醫，飲食均衡，心態樂觀，呢啲都係佢長壽嘅秘訣。除咗學術，楊振寧嘅私人生活亦備受關注，特別係佢與翁帆嘅忘年之戀。翁帆比楊振寧細54歲，兩人喺2004年結婚，當時轟動社會，大家對其感情保持敬重，稱佢哋係師生變夫妻嘅佳話。楊振寧嚴格堅持學術誠信，曾公開質疑某啲科研不端行為，勇敢面對爭議，為維護科學真理不惜得罪權威人士。佢嘅坦率同堅守成為學者範例，彰顯佢對真理嘅執着同誠懇態度。楊振寧晚年生活深深扎根於清華大學。2003年，佢放棄美國國籍，回國並定居於清華園內嘅一座稱為歸根居嘅住宅，象徵我嘅起點就係我嘅終點。即使年逾80，楊教授依然保持高昂嘅科研熱情，堅持親自授課，照顧學生並推動學術發展。佢於1997年促成成立清華高等研究中心，後更名為高等研究院，致力於引進世界級學者同人才培養，為中國理論物理同埋數理科學注入強大動力。喺晚年楊振寧慷慨捐贈大量手稿、書信同埋學術資料俾清華，為後人保存珍貴嘅學術遺產。此外，佢同妻子翁帆多年喺人生同埋事業上相互支持，生活簡樸且充滿感恩。楊振寧於2025年10月18日喺北京逝世，享年103歲。
楊振寧對中國及世界物理學發展有巨大影響。佢同李政道合作提出嘅宇稱不守恒理論，震撼當時物理學界，成為20世紀物理學嘅里程碑。楊米爾斯場論更加奠定現代粒子物理學嘅理論基礎，成為標準模型嘅支柱，直接影響咗後來至少7項諾貝爾獎研究成果。楊振寧嘅工作喺統計力學、量子物理等範疇同樣深具開創性，對國際物理學社群嘅貢獻不可磨滅。作為中美學術交流橋梁，佢更具歷史性意義。1971年中美關係解凍之後，楊振寧首次訪問中國大陸，推動學術合作與人才培養，促進中國理論物理及科學教育快速發展，尤其係清華高等研究中心嘅建立。楊振寧嘅學術遺產唔止於理論成果，佢嘅精神包括對真理嘅堅持，對學術誠信嘅重視，激勵未來一代科學家追求卓越同突破。今日就講住咁多先，喜歡呢段片嘅朋友記得訂閱、讚好、分享同埋留言。我哋係子珊，下次再傾，拜拜。